안녕하세요. 김상순TV 편집팀입니다. 차이나제이 뉴스 383번째는 14호 태풍 플라산 후유증, 상해에 불어닥친 회오리 강풍, 중경시 강풍 피해 편입니다. (9월 20일) 오후 3시 45분경 상해시 청포구에 갑자기 회오리 강풍이 불어왔습니다. 이번 회오리 강풍은 14호 태풍 플라산이 19일 상해를 지난 뒤에 주변에 형성된 열대성 저기압의 영향으로 발생한 것이라고 하는데요. 플라산의 피해가 그리 크지 않아서 안심을 했던 상해시 주민들은 갑자기 나타난 회오리 돌풍의 피해에 당황할 수밖에 없었다고 합니다. 물론 당국은 인명피해는 없다고 발표했지만 현지 주민들은 수많은 가옥과 건축물들이 파손되었고 상당한 피해가 속출했지만 당국이 이를 감추고 있다고 합니다. 천편일률적으로 똑같은 내용을 보도하는 중국의 언론들도 주민들의 이러한 증언 내용을 보도하지 않고 있습니다. 지금 중국에서는 현지 주민들의 댓글이 곧 팩트뉴스인 것입니다. (9월 20일) 강소성, 양주시 흥화현에 출현한 돌풍의 규모는 무려 100여 년 만의 강풍이라고 평가될 정도이지만 역시 인명피해는 없습니다. (9월 20일) 중경시에 불어닥친 강풍과 폭우에 대한 중국 언론의 보도 역시 없습니다. 현지인들이 올린 영상을 보아도 상당한 피해가 예상되는데요. 영상을 보시죠.
중국만 실상을 아는 차이나 제이뉴스 시청해주셔서 감사합니다.